ฝนบางตี้บางแห่งอาจจะมีอยู่ ญาติโยมศรัทธา ฉะนั้นหื้อดูแลสุขภาพตวยเน่อศรัทธา ขอศรัทธาหื้อดูแลสุขภาพ เพราะสุขภาพมีความจ๋ำเป๋นนะ ร่างกายมีความสำคัญต่อทุกชีวิตนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย ฉะนั้นแล้วญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ติดต๋ามฟังรายก๋านธรรมะ คือดูแลสุขภาพร่างก๋าย ดูแลจิตใจ๋ไปตวย ในช่วงนี้วัดพุทธศรีคีรีก็อากาศหนาวเหมือนกั๋นเน่อศรัทธา อากาศเย็นต๋อนเจ๊านะ ต้องตุ้มผ้า นะ ต้องตุ้มผ้าตวบแล้วเน่อนะ บนดอยวัดพุทธศรีคีรีนะ ในขณะนี้อากาศหนาวเย็นภาคเจ๊า ฉะนั้นศรัทธาสาธุชนท่านผู้ฟัง ดูแลสุขภาพมีความจ๋ำเป๋น และจิตใจ๋นั้นก็ต้องดูแล เพราะว่าจิตใจ๋นี้ยิ่งใหญ่กว่าร่างก๋ายนะ ร่างก๋าย ศรัทธาสาธุชน อินเทอร์เน็ตติดๆ ขัดๆ ต้องขออภัยตวยเน่อศรัทธา มีเป๋นกำเป๋นกำนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ญาติโยมศรัทธา อินเทอร์เน็ตมีปัญหาเล็กๆ น้อยๆ มาบ่ปะติดปะต่อเต้าใดนัก ศรัทธาสาธุชนท่านผู้ฟัง มาขาดๆ หายๆ คนตี้ฮับฟังฮับชมอยู่ต๋อนนี้ก็ขอเมตต๋าพิมพ์เข้ามาตวยเน่อ จะลองผ่อว่าตี้ไหนพ่อง วิทยุชัดเจนดีก่อ หรือว่าขาดๆ หายๆ ไป ศรัทธาจ้วยพิมพ์เข้ามาหื้อกำเนาะ โยมตี้ฮับฟังฮับชมอยู่ ศรัทธา ตะวานี้ได้เดินตางไปตี้วัดพระธาตุจอมพอนะ หลวงป้อพระครูปฏิภาณธรรมทิน หรือหลวงปู่ครูบาดอย ตี้อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เนี่ย ญาติโยมศรัทธาสาธุชน หลวงปู่เปิ้นตั้งธรรมหลวง ตะวานี้นะ ช่วงนี้เป๋นเทศกาลใก้เดือนยี่เป็งละ แต่ละตี้แต่ละแห่งอาจจะมีก๋านตั้งธรรมหลวง ธรรมมหาชาติ ฟังเตสน์มหาชาติ 13 กัณฑ์ ตะวาญาติโยมศรัทธาก็ไปกั๋น ญาติโยมศรัทธา ผ่อโจ๋นกั๋นหลายตี้ ผ่อโจ๋นกั๋นหลายตี้ก็ บางคนก็พยายามนะ ญาติโยมศรัทธา หลาย เมื่อค่ำก้อยว่ากั๋นแหมกำนึ่งนะ เรื่องเวสสันดรชาดกนะ ได้มาอู้มาจ๋ากั๋น ตั้งแต่กัณฑ์ตี้ 1 เถิงกัณฑ์สุดท้าย ตะวานั้นได้อู้น้อยเดียวศรัทธา เพราะว่าต้องเตสน์หลายต๋นหลายองค์ แล้วก็เวลาก็ก๋ำหนดกฎเกณฑ์ตั้งแต่ 13 กัณฑ์นะ นี่หื้อจบภายในชั่วโมงนั้น เลยย่อหื้อศรัทธาสาธุชนได้ฮับฟัง ญาติโยมศรัทธาปบปะกั๋นหลายคนนะ พยายามนะ สร้างคุณงามความดีกับต๋นกับตั๋ว เมื่อนั้นแล้ว ต๋ามประเพณี ต๋ามความเจื้อแต่เก่าก่อนมีมา ตี้เปิ้นบอกเล่าสืบกั๋นมาไว้ ว่าใผฟังธรรมมหาชาติ 13 กัณฑ์นั้นนะ ได้มีโอกาสได้ปบปะพระศรีอริยเมตไตรเจ้า ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นเฮาก็ต้องก๋านหื้อศรัทธาได้ฟังกั๋นละน้อยละน้อย เป๋นหัวใจ๋ เป๋นความเข้าใจ๋ว่า ปะติดปะต่อเรื่องราวหื้อจบภายใน 13 กัณฑ์ ศรัทธาสาธุชนท่านผู้ฟังตังหลาย ฉะนั้นแล้วญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ได้ไปตะวานี้ก็เป๋นก๋านดีนะ ได้ฮับฟังธรรมมรดก ธรรมกำเมืองตวย ภาคบรรยายตวย ศรัทธาสาธุชนท่านผู้ฟัง ก๋านฟังมหาชาตินั้นเป๋นธรรมตี้ยิ่งใหญ่ เป๋นชาติสุดท้าย สัมมาสัมพุทธเจ้า อุปปารมี ตานะปรมัตถปารมี ปารมี 30 อย่างนะ ปารมี 30 ตั๊ดนะ 30 อย่าง ศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ติดต๋ามฟังรายการธรรมะอาจจะเข้าใจ๋ดี เพราะฉะนั้นแล้วญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ใผพ่องได้ฟังธรรมมหาจาติตั้งแต่น้อย บางคน เพราะเมืองเหนือเฮานี่ พอเดือนยี่เป็งนี่จะมีก๋านตั้งธรรมหลวง ประเพณีฟังเทศน์มหาจาติ มาแต่เก่าก่อนโบราณ ตั้งแต่อาตมายังเป๋นขะโยมน้อยอยู่ศรัทธา นะ ได้ไปฟังธรรมโดยพระอุ๊ย นะ ตี้วัดเปิ้นตั้งธรรมหลวงเนาะ ฟังเทศน์ตั้งแต่กัณฑ์ตี้ 1 มันเป๋นเณรนี่ โอ้ ต้องตื่นแต่เจ๊าศรัทธา ตื่นแต่เจ๊า ใผได้ทศพลนี่ต้องตื่นแต่เจ๊าละ นะ ลงไปฟัง ลงไปเทศน์ธรรม ศรัทธามาแต่เจ๊าละ ตี 4 ต้องไปเทศน์ละ คือมันจบภายในวันเดียวกับคืนเดียวนี่แหละ 1 วันกับ 1 คืนนี่แหละ ผูกสุดท้ายนี่เดิ็กปู้นน่ะ 2 ทุ่มไป 3 ทุ่ม นะ อันนี้ผูกสุดท้าย ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย วิริยะอุตสาหะของญาติโยมศรัทธา เปียรตี้จะสร้างความดี เปียรตี้จะทำบุญกุศล ทำสิ่งตี้ดีไว้กับตั๋วเก่า เพื่อกองบุญกุศลนี้ เป๋นบาทฐาน เป๋นเงาติดต๋ามตนตั๋วของญาติโยมศรัทธาไป อย่างก๋านหื้อตาน ตานะบารมีเนี่ย อานิสงส์นักศรัทธา นะ เมื่อค่ำไปอู้กั๋น ถ้าจ๋ำได้นะ ถ้าบ่ลืมไปเถิงบ่าเตื้อก็อู้เรื่องอื่นไปเสีย ก็ต้องขออภัยศรัทธาเหมือนกั๋นเนาะ นะ ญาติโยมศรัทธา เพราะว่าบางครั้งบางคราวก็บ่ได้อู้เรื่องเวสสันดรชาดก นะ แต่ว่าจะพยายามจ๋ำแล้วก็พยายามอู้ คืนนี้ นะ จะอธิบายสามต๋นตวยกั๋น จะค่อยว่าไป อาตมาจะว่าแต่ต้น นะ ในเมื่อค่ำมา ท่านได้ลงไป นะ ท่านได้ไปอู้ไปจ๋าตวยกั๋น ญาติโยมศรัทธา เจ๊านี้อู้หื้อญาติโยมศรัทธาฟังว่า ศรัทธานั้นเป๋นผู้ตี้มีบุญ เพราะฉะนั้นประเทศไทยนี่ ณ ต๋อนนี้ถ้าอู้หื้อฟังแล้ว ก็เป๋นตี้ภาคภูมิใจ๋ ว่าเฮาอยู่ในประเทศตี้อุดมสมบูรณ์ พรั่งพร้อมไปด้วยคุณธรรมความดี พระพุทธศาสนายังหลงเหลือ หื้อได้ศึกษา ได้ฮู้ ได้หัน ได้ประพฤติ ได้ปฏิบัติต๋าม สาธุชนท่านผู้ฟังตังหลาย ฉะนั้นแล้ว ต่างประเทศเปิ้น โอ้ น่าสงสาร น่าเอ็นดูอย่างยิ่ง จะต้องอู้ศรัทธาเป๋นประจ๋ำ เพราะสถานการณ์ต๋อนนี้ บ้านใก้เรือนเคียงนี่ กระเทือนต่อประเทศไทยบ่น้อยเหมือนกั๋น ถ้าเกิดว่ามีปัญหาหนักกว่านี้ เพราะผู้คนจะต้องหลั่งไหล อพยพเข้ามาในประเทศไทยเฮา เนี่ย ต่างประเทศเฮาเปิ้นอยู่ลำบากศรัทธา บ้านเฮานี่ไปฟังธรรมสบาย อย่างตะวานี้ นายอำเภอก็มา ประธานสภาวัฒนธรรมประจ๋ำจังหวัดเจียงฮายก็มา แบบนี้ศรัทธา มานั่งฟังผู้นำ นะ ป้อน้อยป้อหนาน นะ ป้อน้อยป้อหนานเวียงป่าเป้านี่เข้มแข็งเนาะศรัทธา ป้อน้อยป้อหนานเขตอำเภอเวียงป่าเป้านี่เป๋นชมรมน้อยหนาน โอ้ ก้ำจูศาสนา มั่นก้ำกุงรุ่งเรือง นะ ชมรมน้อยหนาน เอากั๋นเป๋นก๋าน นะ จ้วยกั๋น โอ้ ตกแต่งดา จ๊าง นะ จ๊างปัจจยนาถหรือปัจจยเคนนี่ ของหลวงปู่ตี้แป๋งไว้นี่ โอ้ แห่กั๋นมา ตั๋วใหญ่เนาะศรัทธา จ๊างนี่อยู่ตี้ไหน จ๊างเผือกสมัยก่อน สมัยตี้องค์พระสัมมาสัมพุทธเจ้าได้ลงมาเกิดเป๋นพระเวสสันดรนี่ มีจ๊างกู้บารมี จื้อว่าปัจจยเคนนี่ เขาเกิดร่วม นะ ร่วมจาติกั๋น ก็เกิดเป๋นกู้บารมี นะ ฝนหาใหญ่ ก็ตกต๋ามฤดูกาล ศรัทธาสาธุชนท่านผู้ฟัง เนี่ย ทุกอย่างบ่ใจ้เหตุบังเอิญ ญาติโยมศรัทธาก็เหมือนกั๋น ตี้มีกู้สามีภรรยา ตี้มีลูกเต้าหลานเหลน มีสัตว์น้อยตี้ฮัก บางคนสัตว์เนี่ย ส่งไปตี้โรงพยาบาลสัตว์ นี่ เพราะว่าเป๋นกู้บารมีมาตวยกั๋น ฮักแล้วฮักแถม บ่าเตื้อ บ่าเตื้อฮักยิ่งกว่าลูกตั๋วเก่า ลูกก็น้อยอกหมองใจ๋ มีครั้งนึ่งเหมือนกั๋น โยมมาเล่าหื้อฟัง โอ้ แม่ผมนี่นะ ฮักหมาเหลือผมก่อน โอ้ จะไปว่าแบบนั้น บอก โธ่ มาส่งโรงพยาบาลนะท่านอาจ๋ารย์ ส่งโรงพยาบาล บอกว่าจะไปว่าแม่เนาะ แม่มีคุณยิ่งกว่าอย่างใดหมดเนาะโยมเนาะ บอกว่า อู้หื้อเปิ้นฟัง เดี๋ยวจะเป๋นบาปเป๋นกรรม นะ เดี๋ยวจะนึก นะ ปฏิฆะต่อแม่ นะ นึกแม่แบบนั้นบ่ถูก อู้หื้อศรัทธาฟังแบบนี้ ญาติโยมศรัทธา เพราะฉะนั้นนี่แหละ บ่ว่าสัตว์น้อยสัตว์ใหญ่ บ่ว่าคน บ่ว่าทุกอย่าง บ่ใจ้เหตุบังเอิญ บางทีคนนั่นแหละตี้มาเกิดนั่นน่ะ เป๋นญาติของเฮา ทำหื้อเกิดความฮัก ความเอ็นดู ความสงสาร ทุกอย่างบ่ใจ้เหตุบังเอิญ ศรัทธา เหมือนเดียวกั๋น จังปัจจยเคน ปัจจยนาค หรือว่าสัตว์ใด นะ มนุษย์คนใด นะ ตี้มาเกิดร่วม มาปบมาปะกั๋น บางคนก็บ่เกยปบปะกั๋น ผ่อกั๋นบ่ม่วนก็มี บางคนปะกั๋นแล้วก็ฮักกั๋นแต๊เนาะ ยิ่งกว่าลูกในไส้ ยิ่งกว่าญาติกาปี้น้อง นะ ยิ่งกว่าญาติกาปี้น้อง เปิ้นว่าก๋านคุ้นเคยกั๋นเป๋นญาติอย่างยิ่ง นี่ศรัทธาสาธุชนท่านผู้ฟัง ก๋านฮู้จักกั๋นเป๋นญาติอย่างยิ่ง อย่างตะวันนี้ โอ้ ปะโยมแม่คนนั้นคนนี้ โยมป้อคนนั้นคนนี้ โอ้ ป้อออกแม่ออกไปฟังธรรมกั๋น นะ บางคนก็ไห้ก็ฮอม ต้องขอขอบคุณอนุโมทนา นะ มีโยมแม่ชีกันธนีได้นำเอามวลสาร หรือว่าดินจากปุ้นสังเวชนียสถาน นะ ตึงใบพงใบโพธิ์มามอบถวายหื้อ ต้องขอขอบคุณตวยเนาะ จะได้บรรจุในพระธาตุเจดีย์พุทธศรีคีรีนี้ นะ ญาติโยมศรัทธาตี้ได้ฟังก็อนุโมทนาตวยกั๋น นะ ญาติโยมศรัทธาหลายคนมาไห้มาฮอม นะ มาไห้มาฮอมจตุปัจจัยร่วมทำบุญกฐิน อาจจะบ่มีโอกาสได้มาในวันตี้ 26 ก็ต้องขอบคุณไว้ บางคนอาจจะโอนมาตัง อัน ทำบุญตังอากาศเปิ้นว่า นะ ตังธนาคาร ก็ต้องขออนุโมทนาขอบคุณไว้ ณ ตี้นี้เป๋นอย่างยิ่ง ศรัทธา เนี่ย สร้างบุญกุศลนี่มันสร้างง่ายปัจจุบันเนี่ย แม้เฮาได้ฟังบ่ได้ก็ยกมือไหว้สาก็ตึงได้บุญแล้ว ศรัทธา ด้วยจิตตี้ตั้งมั่น ด้วยจิตตี้หล่อหลอมไว้ดีแล้ว มีความดีใจ๋ มีความปลาบปลื้มใจ๋ ญาติโยมศรัทธา นะ อนุโมทนาตวยกั๋น ก็ได้บุญเป๋นอย่างยิ่ง ศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายการธรรมะโดยเป๋นประจ๋ำ บางเตื้ออาจจะบ่ได้ไปด้วยเหตุ นะ ด้วยเหตุปัจจัย ด้วยเหตุปัจจัย นะ ด้วยเหตุปัจจัยนี่อาจจะบ่มีโอกาสได้ไป ถ้าเหตุปัจจัยบ่หื้อได้ไปนี่ เฮาก็ไหว้สาอนุโมทนา อย่างน้อยตี้สุดก็ได้บุญกับเปิ้นละ ญาติโยมศรัทธาเหย บางครั้ง นะ เวลามันจ๋ำกัด นะ ด้วยเวลาของศรัทธาเอง ตี้จะไปหั้นมานี่ บางทีเหตุก๋ารณ์สำคัญเกิดขึ้น บ่มีโอกาสได้ไป ก็หื้อทำจิตใจ๋เบิกบานอนุโมทนาเนาะ ศรัทธาสาธุชนท่านผู้ฟังตังหลาย เนี่ย ในพระพุทธศาสนาประเทศเฮาเมืองเฮา มานั่ง ผ่อตะวันก็นั่งฟังกั๋นเป๋นแถว นะ ศรัทธา อันเนี้ยเป๋นภาพตี้ดีงาม แต่ละวันตึงวันนี้เป๋นเทศกาลงานกฐิน นะ กฐินเป๋นกาลตาน ต๋ามกาลเวลาภายใน จ๋ำกัดด้วยเวลา 1 เดือนเต้าอั้นนะ ตึกเดือนยี่เป็งนี่ นะ ก๋านทอดกฐิน ฤดูก๋านทอดกฐินก็จะหมดลงไป ฉะนั้นช่วงนี้ ตังเมืองเหนือหรือภาคกลาง ภาคใต้ ภาคอีสาน ตี้ไหนก็ต๋าม ตี้มีจาวพุทธอยู่ ก็พยายามนะ สร้างบุญสร้างกุศล ทำความดี นะ สร้างฐานะบารมี ไปร่วมทำบุญทอดกฐินพ่อง ฟังเทศน์มหาชาติพ่อง แต่วันตี้ 26 27 ตี้จะมาเถิงนี้ นะ บางคนก็ไปนั่งฟังธรรมะ จุดธูปจุดเทียน ภาพเหล่านี้ตี้เฮาได้สร้างขึ้นในวิถีชีวิต หรือละครชีวิตตี้เป๋นจริงของศรัทธาแต่ละคนแต่ละท่าน ตี้แสดงละครแต่ละวัน ทุกคนก่ำลังแสดงละครชีวิตของตั๋วเก่าอยู่ นะ แสดงละครชีวิตของตั๋วเก่าว่า เฮาแสดงบทบาทอย่างใดพ่อง ลองทบทวนผ่อแต่ละวัน แต่ละวันนั้นศรัทธาได้แสดงบทบาทละครชีวิตของตั๋วเก่าตี้เป๋นจริงของทุกคนศรัทธา นะ แต่ละวันนั้น แล้วมานั่งพิจารณาผ่อ ภาพไหนตี้มันภาพตี้เป๋นบุญเป๋นกุศล ภาพไหนตี้เฮาแสดงละครตี้เป๋นศีลเป๋นธรรม เป๋นบุญเป๋นกุศล ภาพนั้นจ๋ำไว้ นะ จ๋ำไว้หื้อดีๆ หื้อเป๋นภาพติดต๋าติดใจ๋ของตั๋วเก่าไว้ เปื้อเป๋นอนุสติ เป๋นตี้ระลึกของใจ๋ ว่า โอ้ ครั้งนึ่งวันนึ่ง แต่ละวันนี้เฮาทำหยังพ่อง ได้สร้างคุณงามความดีหยังพ่อง ภาพเหล่านี้จะเป๋นภาพตี้จุ่มอกบานใจ๋ เป๋นภาพตี้ยึดเหนี่ยวจิตใจ๋ไว้อยู่กับกุศลผลบุญ แล้วลมหายใจ๋สุดท้ายมีความจ๋ำเป๋นอย่างตี้เกยอู้ตังสถานี จะเป๋นตี้เกาะตี้เปิ้งอย่างดี แม้ร่างก๋ายนี้จะเสื่อมโทรมลงไปเต้าใด แต่ว่าจิตใจ๋นั้นบ่ได้เสื่อมโทรม ยิ่งเจริญรุ่งเรืองขึ้นไปเรื่อยๆ บ่มีตี้สิ้นสุดศรัทธา เพราะฉะนั้นแม้ร่างกายจะเสื่อมโทรมอย่างใดก็ต๋าม ก็ขอญาติโยมศรัทธาสาธุชนนึกเถิงความดี พยายามทำความดีไว้ จิตใจ๋จะได้อยู่กับบุญกับกุศล จิตใจ๋จะอยู่กับความดีตี้ตั๋วเก่าได้ทำไว้ในชีวิตประจำวันแต่ละวัน อาจจะได้เกาะนะ ผลของความดีตี้ตั๋วเก่าได้ทำไว้ จะนำปาวิถีชีวิตเฮานั้นนะ ไปสู่นะ เส้นตางตี้ยิ่งใหญ่ไพศาล เส้นตางตี้ดีตี้งามต่อไปตางหน้า หลังจากตี้จากโลกนี้ไปแล้ว บุญกุศลเหล่านั้นแหละ จะเป๋นผลบุญตี้จะ แนวตางตี้จะเดินตางข้ามวัฏสงสารนี้อย่างปลอดภัยนะ อาจจะมีอุปสรรคในบางครั้งของชีวิตแต่ละจาติ แต่แน่นอนทีเดียว คนเฮาเกิดมานั้น บ่มีอุปสรรคเป๋นไปบ่ได้ อย่างน้อยที่สุดในร่างกายนี้มีเกิดอุปสรรคแน่นอนอยู่แล้วศรัทธา ร่างกายของเฮานี้แต่ละวันมีอุปสรรคนะ เฮาต้องแก้ไขอุปสรรคตึงวัน ปัญหาของร่างกายนี่เป๋นปัญหาตี้ยิ่งใหญ่ เฮาต้องแก้ไขตึงวัน ทุกคนปฏิเสธบ่ได้ ตี้เกล้ากระหม่อมอาตมาภาพมาอู้นี่ มีเป๋นอุปสรรคตึงวัน อุปสรรคหยัง ตื่นมาก็ต้องซ่วยหน้าซ่วยต๋าแล้ว ตื่นมาความตุ๊กข์รออยู่แล้ว ความตุ๊กข์อะหยังต้านอาจ๋ารย์ บางคนบ่หันไปโรงพยาบาลเนาะ บางคนหันก็อยู่ดีกิ๋นหวาน อยู่ม่วนกิ๋นลำ อันนั้นแหละบอกว่า อยู่ดีกิ๋นหวานนั่นแหละ ต้องกิ๋นหื้อ บ่ได้บ่หันกา ต้องกิ๋นหื้อ ถ้าบ่กิ๋นมันก็จะตุ๊กข์อะ ความตุ๊กข์ตั้งท่ารออยู่แล้วนะ ตื่นขึ้นมาต้องหาหุงหาอาหาร ต้องมากิ๋นหื้อ อันนี้คือร่างกายนะ ต้องแก้ไขนะ ต้องแก้ไข แก้ไขก็คือต้องกิ๋นข้าวกิ๋นน้ำ ถ้าบ่กิ๋นข้าวกิ๋นน้ำ ความหิวจะเกิดขึ้น ความทรมาน ความตุ๊กข์ก็จะเกิดขึ้น ตุ๊กข์นักเข้าจิตใจ๋ก็กระวนกระวายละกำนั้น เพราะเฮายึดว่าร่างกายเป๋นของเฮานะ แบบนั้นศรัทธา เมื่อร่างกายนี้เป๋นของเฮา เฮากึ๊ดแบบนี้ เฮาก็ต้องดูแลละ เมื่อความตุ๊กข์เข้ามาก็ต้องแก้ไขละ แก้ไขด้วยก๋านหาอาหารอะหยังต่างๆ ตี้เฮากึ๊ดว่าดีตี้สุดแก่ร่างกายละ เหมาะสมตี้สุดละ เฮาก็ใส่หื้อ เอาหื้อเปิ้น เอาหื้อเปิ้นกิ๋น เอาหื้อร่างกายกิ๋น แล้วกว่าความตุ๊กข์ก็จะบรรเทาความตุ๊กข์นั้นเบาบางลงไป แต่เมื่อตอนมา อย่างศรัทธาเขาก็เมื่อค่ำมาเอาแหมแล้ว ความตุ๊กข์เข้ามาเยือนแถมแล้ว ศรัทธาเหย บ่มีตี้สิ้นสุด ร่างกายนี้ความตุ๊กข์จะเกิดขึ้นตลอดเวลา เพราะฉะนั้นองค์พระสัมมาสัมพุทธเจ้า พระองค์เปิ้นพยายามนะ สร้างบารมีมาโดยตลอด สร้างบารมีมา 4 อสงไขยแสนมหากัปนะ และ 10 จาติสุดท้าย มหาจาติ 10 จาติสุดท้ายนี่ แล้วจาติสุดท้ายตี้พระเวสสันดรจาติสุดท้ายนี่ เปิ้นก็ได้สร้างบารมีในตานะบารมี อย่างตะวานี้ตี้ไปวัดหลวงปู่ครูบาดอย หลวงป้อต้านพระครูปฏิภาณธรรมทินนี่นะ วัดพระธาตุเจ้าจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย เปิ้นตั้งธรรมกู้ปี๋กู้ปี๋ นี่ ปอตั้งธรรมนี่ อานิสงส์ก๋านตั้งธรรม เอาง่ายๆ ว่าในเนื้อเรื่องนะ ในเนื้อเรื่องนะ เดี๋ยวเมื่อค่ำถ้าค่อยว่ากั๋น ในเนื้อเรื่องนี่ ก็มีว่าเมืองสีพีนี่อยู่อุดมสมบูรณ์ดี นี่ แล้วเมืองอื่นนั้นเกิดทุกข์พิกภัย ลองกึ๊ดผ่อศรัทธา มีเมืองเดียวเต้านั้นน่ะ ตี้พระเวสสันดรมาเกิด เนี่ย ก๋านหื้อตานะบารมีจาติสุดท้ายขององค์พระสัมมาสัมพุทธเจ้าตี้เป๋นโพธิสัตว์ลงมาสร้างบารมี ศรัทธาสาธุชนต้านผู้ฟังลองกึ๊ดผ่อ เนี่ย บารมีของพระองค์ต้านบริบูรณ์เต๋มนะ เต๋มแล้วไปรอท่าอยู่สวรรค์ชั้นดุสิต จ๋นเถิงกาลเวลามาเถิง ตี้จะได้ลงมาเกิดในโลกนี้ ได้มาเป๋นเจ้าชายสิทธัตถะ ศรัทธาจะหันว่าระยะเวลามันยาวไก๋ขนาดไหน ศรัทธาเจ้าข้า ญาติโยมศรัทธา ป้อออกศรัทธากู้คนเหมือนกั๋น เกิดมาจาตินี้เวลาตี้เหลืออยู่ ก็พยายามผ่อลมหายใจ๋นะ พยายามนึกเถิงศีลของตั๋วเก่าตี้ได้ทำไว้ พยายามนึกเถิงตานของตั๋วเก่าไง เพราะว่าตานศีลภาวนา ศรัทธาสาธุชนต้านผู้ฟัง เฮาทำอยู่แบบนี้ตลอดนั่นแหละ เฮาอุ่นใจ๋แล้วนะศรัทธา เฮามีตี้เปิ้งเนาะ ตี้เปิ้งดีกว่าบ่มีตี้เปิ้ง นี่ตี้เปิ้งตางใจ๋ศรัทธา ตี้เปิ้งตางใจ๋ ตางก๋ายนี่ โอ้ บ่ต้องกั๋วนะ สุขภาพร่างก๋าย แต่ก็ต้องมียุกมียา ถ้ามันเจ็บป่วยเมื่อยไข้ เฮาก็ต้องมียุกมียามาดูแลมาฮักษานะ พยายามประคับประคองจ๋นเถิงลมหายใจ๋สุดท้าย แต่จิตใจ๋นั้นหื้อเกาะอยู่กับความดี ก็อยู่กับบุญกุศลตี้ตั๋วเก่าได้สร้างไว้ ถ้าหมดไปจาตินึ่ง แล้วจะไปตี้ไหนแถม นะ จะต้องไปเกิด ไปเกิดตี้ไหน ในวัฏฏะสงสารนี่แหละ บ่มีตี้อื่นแล้ว 31 ภพภูมินี่ เฮาก็ไปอยู่รอท่า นะ บนสวรรค์จั๊นฟ้า ถ้าศรัทธา ลมหายใจ๋สุดท้ายของศรัทธา ถ้าประกอบด้วยคุณงามความดี นึกเถิงคุณความดีตี้ตั๋วเก่าได้ทำได้ อย่างน้อยนึกเถิงศีลตี้ตั๋วเก่าได้ฮักษา ห้าข้อศีลห้านี่ มีสักข้อนึ่งตลอดชีวิต โอ้ เฮาบ่เกยผิดเน่อข้อนี้ เออ นึกเถิงข้อนั้นแหละ นึกเถิงศีลข้อนั้นแหละ ก๋ำไว้หื้อมั่นๆ นึกเถิงแล้วถ้าลมหายใจ๋หมด สิ้นสุดลงในขณะนั้นปอดี บ่ต้องกั๋วศรัทธา นะ สุคติมีตี้ไปเป๋นแน่แท้ ญาติโยมศรัทธาสาธุชนตังหลายเหย ฉะนั้นแล้วญาติโยมศรัทธาสาธุชนทุกท่านทุกคน พยายามนะ นึกเถิงความดี สร้างความดีไว้หื้อนัก ทำความดีไว้หื้อหลาย เต้าตี้เฮาจะทำได้นะ นะ จะทำความดีแล้วมันตุ๊กข์นี่บ่ได้ ทำความดีแล้วมีความสุข ทำความดีแล้วเกิดความสบายใจ๋ อันนั้นแหละคือความดีตี้ถูกต้องและดีงามแล้ว แล้วบ่เดือดร้อนต่อเก่า ทำความดีแล้วบ่เดือดร้อนผู้อื่น อันนั้นแหละความดีตี้แต๊ ศรัทธาสาธุชนท่านผู้ฟัง ความดีตี้แต๊นั้น นะ คือความดีบ่เดือดร้อนต่อเก่าและผู้อื่น ทำไปเต๊อะศรัทธา อย่างแต่ละวันนี้หันแล้วภาพตี้หันแต่ละวันนี้ โอ้ เป๋นตี้น่าอนุโมทนา สาธุกับศรัทธา ป้อใจ๋แม่ญิง ป้อออกแม่ออก ครูบาอาจ๋ารย์ต้านเจ้า พระสงฆ์มหาเถระเจ้า ครูบาอาจ๋ารย์เจ้า ภิกษุสงฆ์องค์เณรกู้ต๋นกู้องค์ ปากั๋นไปสร้างบารมี นะ ไปทำบุญตี้หั้น ไปทำบุญกฐินตี้นี่ นะ ไปทำบุญเรื่องนั้น ไปทำบุญเรื่องนี้ จ้วยเหลือซึ่งกั๋นและกั๋นนี่ เมตตาธรรมเกิดขึ้น เมตตา กรุณา มุทิตา อุเบกขา ศรัทธา เมตตาธรรมค้ำจุนโลก เปิ้นว่า เนี่ย ประเทศไทยเฮานะ อย่างอู้บอกไว้ต่างประเทศ โอ้ เปิ้นเดือดร้อนวุ่นวะวุ่นวาย ศรัทธาเอ้ย บ่เป๋นอันจะกิ๋น ตี้นอนตี้หลับตี้อยู่ต้องอพยพกั๋นเป๋นปันเป๋นหมื่น นะ หนีออกจากบ้านจากเมือง บ่ได้หลับบ่ได้นอนดี นะ จากตี้บ้านตี้จอง ตี้หอตี้เฮือน ศรัทธาลองกึ๊ดผ่อ นะ บ่ได้อยู่กับบ้านกับจองกับหอกับเฮือน ต้องหนีพลัดพรากจากบ้าน พลัดพรากจากถิ่นตี้อยู่อาศัย อันยังจะม่วนตี้ไหน ศรัทธา มันจะไปม่วนจะไปนี่ มีแต่ความตุ๊กข์เกิดขึ้น เนี่ย กรรมเก่าถ้าได้สร้างไว้ ส่งผลหื้อบ่ได้อยู่กับตี้กับตาง กับหอกับเฮือน กับบ้านกับจอง ต้องหนีพลัดพรากจากบ้านเกิดเมืองนอนไป ไปไต่เอาดับหน้า เนี่ย ต่างประเทศ บางประเทศต๋อนนี้ ภัยพิบัติ บ่ใจ้ว่าบ่เกิดนะ ถ้าเฮาบ่ผ่อข่าวคราวนะ หลายประเทศน้ำก็ยังท่วมอยู่ หลายประเทศแผ่นดินไหว 2 วันก่อนแผ่นดินไหว นะ แผ่นดินไหวตี้พม่า ใก้เจียงตุงปู้น นะ แรงกระเทือนมาจะเถิงจังหวัดเจียงฮาย เจียงใหม่ คนแถวกรุงเทพฯ ปู้นว่ะ ผู้สื่อข่าวก่ำลังอ่านข่าวก็ต้อง นะ โยกเยกไปมา ร้านสะดวกซื้อ แต่ละตี้ บางตี้เปิ้นถ่ายไว้ได้ ภาพจับไว้ได้ นะ สินค้าตี้วางไว้ไหวกั๋น วกวักวกวักไปมา นี่ศรัทธา แผ่นดินไหว นะ 2 วันก่อนตี้ประเทศเมียนมา นะ แผ่นดินไหวเนี่ย ภัยธรรมชาติเกิดขึ้นอยู่ตลอดเวลา ต่างประเทศแล้วศรัทธาเอ๋ย มีนานาประการ แต่บ้านเฮาเมืองเฮานี้ นะ ข่าวคราวก็มีพ่องคนบ่ดีเนี่ย ห้ามยาก ในยุคปัจจุบันเนี่ย ห้ามบ่หื้อเกิดนี่ ห้ามยากศรัทธา คนบ่ดีมาตึงเกิดมาปะเลอะ นะ เกิดมาตึงวันนี้ แต่ขอหื้อคนดีมีนักเหลือ คนบ่ดีก็ยังแควนน้อย ขอหื้อคนดีมีโอกาสได้ปกครองบ้านเมือง มีคนดีได้ควบคุมคนบ่ดีไว้ บ้านเมืองจะอยู่เย็นเป๋นสุข ณ ปัจจุบันนี้จะหื้อ นะ คนบ่ดีหมดเลยนี่อยู่ยากละศรัทธา แต่หื้อคนดีมีนักเหลือคนบ่ดี สังคมจะอยู่เย็นเป๋นสุข ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นศรัทธาสาธุชนตังหลายตี้ติดต๋ามฟังรายการธรรมะ นะ หมั่นประพฤติปฏิบัติไปแบบนี้แหละ วันคืนก็หมดไปละ ละครชีวิตแต่ละวันก็จบลงไป จบลงไปแต่ละวัน นะ แต่ชีวิตของตั๋วเก่ายังบ่จบเตื้อ ตราบใดยังมีลมหายใจ๋ ชีวิตบ่สิ้นสุด จะต้องดำเนินต่อไป แม้จะนอนอยู่บนเตียงก็ต๋าม เป๋นผู้ป่วยติดเตียงก็ต๋าม จะต้องอยู่บนเตียง รอผ่อลมหายใจ๋ บางเตื้อก็ขยับเขยื้อนบ่ได้ บางคนก็ต้องรอเวลาว่าเมื่อใดลมหายใจ๋จะเสี้ยง แต่ในขณะตี้รอนั้น นะ ใจ๊วิกฤตเป๋นโอกาส ผ่อลมหายใจ๋ น้อมนึกเถิงความดีตี้ตั๋วเก่าได้ทำไว้ อันตี้บ่ดีจะไปนึก อันตี้บ่ดีจะไปใฝ่หา บ่ต้องไปกึ๊ดเถิง นะ เอาภาพตี้ดีๆ เน้นตึงวัน นะ นึกเถิงความดีตี้ตั๋วเก่าได้ทำไว้ หื้อมั่นๆ หื้อแน่นๆ เกาะไว้แน่นๆ อย่างปลิงเกาะผนัง หนังงัวหนังควาย ตี้ลงในหนองน่ะ ปลิงเกาะเป๋นตั๋วเป๋นตั๋ว ดึงออกมาก็ยาก ดึงก็ดึงบ่ได้ อันนั้นแหละ เฮาก็เหมือนกั๋น เอาจิตเฮาเนี่ยเกาะไว้กับบุญกับกุศล หื้อแน่นๆ หื้อมั่นๆ ศรัทธา เหมือนกับปลิงเกาะหนังงัว ดูดหนังงัว เลือดงัวเลือดควายอย่างอั้น เหมือนเดียวกั๋น เฮาชีวิตประจ๋ำวัน หื้อตึงวันนะ เมื่อเจ๊าก็ดี เมื่อค่ำก็ดี นะ ถ้าเกาะไว้ได้เนี่ย ดีมากๆ ศรัทธา เพราะจะได้บ่หลง ลมหายใจ๋สุดท้ายจะได้บ่หลง ศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้นแล้วขอศรัทธาสาธุชนท่านผู้ฟัง นึกเถิงความดี นึกเถิงบุญกุศล พยายามใฝ่ธรรม แต่จะเป๋นตลอดบ่ได้ เพราะอารมณ์จิตมันเป๋นอนิจจัง บ่เตี้ยง เมื่อบ่เตี้ยง เดี๋ยวก็เอาโขดแหมแล้ว เดี๋ยวก็เสียใจ๋แหมแล้ว เดี๋ยวก็ดีใจ๋แหมแล้ว แบบนี้ แต่เอาตี้ดีใจ๋เรื่องอะหยัง เรื่องนั้นดีก่อ เฮาดีใจ๋ถูกต้องหรือยัง ถ้าดีใจ๋ถูกต้อง บ่ใจ้ว่า เออ คนไปฆ่ากั๋นแล้วเฮาดีใจ๋ นี่ดีใจ๋บ่ถูกต้อง เออ ไปหันคนจ้วยเหลือคนนั้นจ้วยเหลือคนนี้ ไปทำบุญตี้หั้น ไปทำบุญตี้นี่ เฮาเกิดความดีใจ๋ เออ อนุโมทนาตวย อันนั้นบุญกุศลตี้ก็จะเกิดขึ้น ศรัทธา บุญกุศลก็เกิดขึ้น แล้วเฮามานึกเถิงความดีตี้คนตังหลายได้ทำไว้ แล้วมานึกเถิงตั๋วเก่าว่า เออ เฮาเกิดมาตึงจาติ ตั้งแต่น้อยจ๋นเถิงอายุป๋านนี้ ว่ากี่ปี๋แล้ว ตี้เฮาเกิดมาในโลกนี้ เวลาตี้เหลืออยู่นี้ จะเยียะอย่างใดพ่อง และเวลาตี้ผ่านมาความดีตี้เฮาเกยทำมีก่อจ๊า ถ้ามีเฮามานึกว่าความดีอะหยังพ่อง ตี้เฮาเกยทำเกยสร้างไว้ อันนั้นแหละ คือศรัทธามานึก นึกอันนั้นจิตใจ๋ศรัทธาก็จะได้เบิกบาน เออ เฮาเกิดมาจาตินี้ เฮาก็ได้ทำความดีกับเปิ้นพ่องเหมือนกั๋นลอ ความดีอะหยังพ่อง ตี้เฮาได้ทำ คือหมั่นนึก หมั่นตรึกตรองเน่อศรัทธา หมั่นนึกแต๊ๆ คือหมั่นตรึกตรองนึกเถิงความดีตี้ตั๋วเก่าได้ทำไว้ แล้วจิตใจ๋ศรัทธาจะสดชื่น แจ่มใสเบิกบาน เมื่อเฮานึกเถิงความดีตี้เฮาได้ทำไว้ อันนี้แหละ เฮานึกตี้ถูกต้องเด็ดดีงามแล้ว เก้ากับผมอาตมาภาพจะมาเน้นแบบนี้หื้อศรัทธา เพราะว่ามีความจ๋ำเป๋นสำคัญต่อทุกชีวิต ในก๋านระลึกนึกเถิงความดีของตั๋วเก่า ศรัทธา แต่ละวันนี้ศรัทธาใจ๊เวลาหมดไป หมดไป บ่ใจ้ศรัทธาคนเดียวนะ ทุกคนในโลกนี้ ใจ๊เวลาหมดไป หมดไป เวลาตี้หมดไปเหล่านั้น ฮ้องปิ๊กมาบ่ได้ศรัทธา ดึงกลับมาบ่ได้ ขออภัย เฮาดึงกลับมาบ่ได้เวลา เหตุก๋ารณ์ตี้ผ่านไปแล้วผ่านไปเลยศรัทธา เหตุก๋ารณ์ตี้ผ่านไปแล้วผ่านไปเลยศรัทธาเอ๋ย เออ ปิ๊กมาวันนี้บ่ได้แล้ว เพราะผ่านไปแล้ว ฉะนั้นสละใจ๊ชีวิตหื้อดีตี้สุดเต้าอั้นน่ะ ศรัทธาพยายามใจ๊ชีวิตหื้อดีตี้สุด เต้าตี้จะดีได้ พยายามทำแต๊ๆ นะ พยายามเปียรแต๊ๆ เต้าตี้จะเป๋นไปได้ แล้วศรัทธา วันนึ่งศรัทธาจะปลื้มอกปลื้มใจ๋ ดีอกดีใจ๋ ยิ่งอายุนักขึ้น ศรัทธาจะปลาบปลื้มใจ๋ โอ้ เริ่มทำความดีตั้งแต่ไหนแต่ไรมา มาเถิงต๋อนนี้เฮาก็จะได้บ่เสียใจ๋ละ ได้เกิดมาในโลกกับเปิ้น เถิงวันนี้อย่างตี้บอกว่าเกิดยาก โลกเถิงวันนี้มนุษย์เกิดยากแล้วนะ คนก็น้อยลงไป น้อยลงไปนะ เถิงประชากรเริ่มน้อยลงนะศรัทธา บางประเทศนะ เพราะว่าคนต๋ายนักขึ้น ยิ่งรบราฆ่าฟันกั๋นแต่ละวัน ต๋ายตึงวันศรัทธา เถิงวันนี้นะ คนต๋ายตึงวัน คนต๋ายตึงวัน ตึงวัน คนต๋ายตึงวัน ตึงวัน ศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้นแล้วหื้อศรัทธาสาธุชนท่านผู้ฟังตังหลาย ตั้งอกตั้งใจ๋ ตั้งจิตตั้งใจ๋นะ พยายามดำเนินวิถีชีวิต แสดงละครชีวิตของตั๋วเก่านั้น หื้อเป๋นไปตางบุญตางกุศล ตางศีลตางธรรม ขอหื้อญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย พ พยายามเน่อศรัทธา สร้างคุณงามความดีต่างๆ อย่างตะวานี่บางคน โอ้ ไปฟังน้ำฟังธรรม ไปฟังนะ ครูบาอาจ๋ารย์เตสน์ธรรมนะ เรื่องมรดกธรรม เป๋นมรดกธรรมกำเมืองทำนอง แบบเมืองเหนือล้านนาก็มี แบบภาพบรรยายก็มี โอ้ ศรัทธาฟังธรรมแล้วม่วนอกม่วนใจ๋ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ อินเทอร์เน็ตหลุดไปกำนึ่ง ต้องขออภัยด้วย หลุดไปเน่อ ศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังภาคเจ๊า พอดีอินเทอร์เน็ตหลุดไปกำนึ่ง หลุดไปเลยก็เลยต้องต่อเข้ามาแถม ศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านธรรมะ ต้องขออภัย เนี่ยอินเทอร์เน็ตบนเขาบนดอยหรือว่าตี้ไหนบางเตื้อมันก็เป๋นแบบนี้ศรัทธา นะ คงจะต้องต่อเป๋นสายนะ เข้ามาจะต้องติดต่อแล้วนะ นะ ติดต่อแล้วเปิ้นยังบ่มาเตื้อนะ ติดต่อแล้วนะ จะต้องต่อเป๋นสาย เพราะว่าจะได้จัดรายก๋านภาคเจ๊า เฉพาะวันอาทิตย์ภาคเจ๊านี่ ต๋อนนี้หลุดไปเสียแล้ว มันหลุดไปก็ต้องต่อเข้ามาแถมนะ อินเทอร์เน็ตนี่มีความจ๋ำเป๋นอย่างยิ่งนะ เพราะใจ๊ก๋านเผยแผ่พระพุทธศาสนา สะดวกสบาย ตึงวันนี้ความสะดวกได้เกิดขึ้น ศรัทธาสาธุชนท่านผู้ฟัง ฉะนั้นแล้วเจ๊านี้นะ ท่านผู้ชมตี้ฟังตางสถานีวิทยุตวยนี่ก็พิมพ์เข้ามา เพราะว่าตางวิทยุนี่ก่ำลังดังอยู่ก่อจ๊า ถ้าดังอยู่ก็พิมพ์เข้ามาหื้อผ่อตวยว่า ก่ำลังฟังอยู่เน่อ แล้วก็ฮับชมตางเฟซบุ๊กไลฟ์ตวย ต้องขออนุโมทนาขอบคุณศรัทธาสาธุชนท่านผู้ฟัง ตี้ติดต๋ามฟังและติดต๋ามแจ้งรายก๋านเข้ามานะ โทรเข้ามาในรายก๋านสักกำนึ่ง ลองโทรกั๋น ถ้าวิทยุดังอยู่ในขณะนี้ ลองแจ้งเข้ามาเน่อ ศรัทธาสาธุชนท่านผู้ฟัง ถ้าว่าตางสถานีนำเอารายก๋านนี้ออกสถานีได้อยู่ก็ขอเมตต๋าโทรเข้ามาหานะ อาตมาบ่สามารถตี้จะกลับเข้าไปผ่อได้ ถ้าอั้นเนี่ยมันจะหลุดลงไปเสียนะ ถ้าวิทยุดังอยู่ก็ขอเมตต๋าโทรเข้ามาตวยนะ ใน 0892624999 ต๋อนนี้นะ อยู่ในช่วงพักขึ้น 30 ชั่วโมงภาคหลังพอดีศรัทธา ฉะนั้นแล้วญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ตี้ติดต๋ามฟังรายก๋านตางสถานีวิทยุก็ดี ตี้ชมตางเฟซบุ๊กไลฟ์ก็ดี ถ้าว่าฟังวิทยุ เปิดวิทยุดังตวยก็ กรุณาแจ้งมานะ กรุณาแจ้งมาหื้อกำนะ แม่หลวงสายฝนว่าวิทยุดังอยู่ก่อจ๊านะ วัดหนองผาขาวนะ แจ้งมาหื้อกำเน่อนะ แจ้งมากำ ฮัลโหล ครับ ครับอาจ๋ารย์ ป้อสุทนเป๋นจาใดพ่อง ครับ ชัดเจนดีครับ ดีแล้วครับ ดีแล้วเนาะ ครับ ชัดเจนดีแล้วครับ ต๋อนนี้ดังอยู่เนาะ ครับ ชัดเจนดีครับ ดีละ ดี อนุโมทนาเน่อป้อเน่อ ครับ สาธุครับ ดีแล้วครับเน่อ ดีแล้วเนาะ ครับผม อนุโมทนาป้อ อนุโมทนาป้อสุทน เดี๋ยวก่อนเน่อศรัทธา เดี๋ยวจะอู้ สาธุ สาธุ เอาสายต่อไปแล้ว เดี๋ยวเป๋นก๋านเปิดสายไปเลยเนาะ เจริญปอน เจ้าค่ะ พระอาจ๋ารย์เน่อ พระอาจ๋ารย์ แม่อุ๊ยอินกา แม่สุแก้ว ศิลาพร แม่สุแก้ว ศิลาพรกา วิทยุดังอยู่เน่อ ดังอยู่เนาะ ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ ดีละ ดีละ แม่ ดีละ เจ้า กราบไหว้สาเน่อ โมทนาเน่อ สาธุเจ้า เจ้า สาธุ สาธุ เปิดสายหื้อศรัทธาเขา ตะกี้มันหลุดไปศรัทธา นะ สายเข้ามาเป๋นสายเป๋นแล็บแล้วนะ ต้องขออภัยเน่อศรัทธา มันอินเทอร์เน็ตบ่ค่อยชัดเจนดีศรัทธาเหย นะ ป้อสุทนกับแม่สุแก้ว บ้านโฮงศิลาพรโทรเข้ามาละ ฮัลโหล เจริญปอน ไหว้สาเจ้า อาจ๋ารย์วรรณชัย แม่อุ๊ยอินฟังอยู่นะเจ้า แม่อุ๊ยอิน เสมิงเนาะ เจ้า หนาวแล้วนะเจ้า เออ หนาวแล้วเน่อ พุทธศรีคีรีนี่ เจ้า หนาวแล้วเน่อ เจ้า เมื่อทีแรกนี่ เปิดทีแรกนี่เสียงเข้า แจ๊บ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  หนาว กำหายกำดีอะ เดี๋ยวนี้ก็ดีแล้วเนาะ เจ้า เดี๋ยวนี้ชัดเจนเลยเจ้า เออ ดี ไม่วาง ตี้บ้านทุ่งเรดิโอนะเจ้า บ้านทุ่งเรดิโอเนาะ ดีเนาะ อนุโมทนาด้วยเนาะ เจ้า ไหว้สาเจ้า สาธุ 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 แม่ โมทนาสาธุ เออ เอา เจริญปอน เจ้า ไหว้สาเจ้า อาจ๋ารย์ ตี้ไหนตังใดแม่ อยู่ดอนใจป่าแดด ฟัง 104 104 เนาะ เสียงดีนะเจ้า ดังนะเจ้า ดอนใจป่าแดดในเมืองเจียงใหม่นี่ก่าแม่ แม่นเจ้า ฟัง 104 เจ้า ฟัง 104 อนุโมทนาเน่อแม่เน่อ เจ้า ชัดเจนดีเจ้า แม่นวลนะเจ้า แม่นวลเนาะ สาธุ อนุโมทนาเน่อ เจ้า กราบสาธุ สาธุ เจ้า สาธุ สาธุ เจ้า เอา เจริญปอน สายต่อไป ไหว้สาเจ้า อาจ๋ารย์ เอา เจริญปอน แม่จ๋ารย์ ว่าจะได้ แต่ว่าได้ไปว่าแม่ บ่ได้ไปก้า บ่หันแม่ เออ แต่ว่านี้ได้ไปงานศพเอง อ๋อ อันจ๋า เออ เออ เจ้า หลุดไปกำเดียวบ่ได้ อ๋อ หลุดกำเดียวบ่ได้ก้าแม่ เจ้า เออ อนุโมทนาเน่อแม่เน่อ ก็ตี้ธรรมะอย่างปิงก็อันควายเนี่ยเนาะ เออ นั่นก่ะ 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 เหนียวแน่นไปเลยเนาะ เออ เหนียวแน่น ก็เนื้อเหนียวแน่น นึกถึงบุญเจ้าเก่าได้ทำไว้หื้อเหนียวแน่นเน่อ เจ้า อันเขาอันฮบกั๋นนี่ โอ้ เอ็นดูนะ นั่นก่ะเป๋นดีเอ็นดู แต่ว่าแม่เอ้ย บ้านเฮาเมืองเฮาอยู่ได้สบายแม่ โอ้ เป๋นตกนรกเมืองคนแต๊ๆ เนาะ เออ ก็นั่นน่ะ นั่นเนาะ เออ บ่ได้กิ๋นดี บ่ได้นอนดี โอ้ หันแล้วก็เอ็นดูแต๊ๆ แม่น อันนี้อยู่ดีมี ชัดเจนดีนะเจ้า ไหว้สาเจ้า สาธุ อยู่ดีมีสุขนะแม่เน่อ เจ้า รักษา เอา เจริญปอน ปิดวิทยุก่อนเน่อ ปิดวิทยุ ปิดวิทยุก่อนเน่อ ก้มกราบไหว้สาเจ้าท่าน เจริญปอน ปิดวิทยุด้วยนะแม่เน่อ เจ้า บ่ได้อยู่ใก้วิทยุเจ้า อ๋อ ก้มกราบไหว้สาเจ้าท่าน สาธุ เจริญปอนเน่อ เจ้า ได้เต้า ได้ชัดเจนดีเจ้า ได้เต้าชัดเจนดีเนาะ เจ้า เจ้า กราบไหว้สาเจ้า สาธุเน่อ อยู่ดีมีสุขเน่อ เจ้า แม่สาย แม่สาย ดอยเต่า แปงสอง อยู่ดีมีสุข นะ ศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋าน นะ ได้โทรเข้ามาขอหื้อปิดวิทยุ อยู่ตี้เสียงเงียบๆ ปิดวิทยุตวยเนาะ เพราะว่าเสียงมันจะโยนเข้ามาตางสถานีวิทยุ นะ เสียงมันจะโยนเข้ามา อู้กั๋นบ่ฮู้เรื่องเนาะ ศรัทธาสาธุชนท่านผู้ฟังตี้โทรเข้ามาในรายก๋านนะ ญาติโยมศรัทธา วันตี้ 26 เน่อ วัดพุทธศรีคีรี มีก๋านทอดกฐิน นะ ประจ๋ำปี๋เลยละศรัทธา นะ ทอดกฐินประจ๋ำปี๋ เนี่ย รองวันสุดท้ายละ วันตี้ 27 นี่ เดือนยี่เป็งพอดี วันตี้ 27 นะ แต่วันตี้ 26 นี่ ตรงกับวันอาทิตย์ ศรัทธาสาธุชนท่านผู้ฟัง ตรงกับวันอาทิตย์ ฉะนั้นแล้วขอเจริญปอนเรียนเจิญญาติโยมศรัทธา นะ เดินตางขึ้นมาร่วมบุญกุศลตวยกั๋นครั้งนึ่งปี๋นึ่งนะ เอา เจริญปอน กราบไหว้สาเจ้าพระอาจ๋ารย์ ตี้ไหนตังใด อันแม่ติ๋มอยู่บ้านอุโมงค์นะเจ้า อ๋อ แม่ติ๋มอุโมงค์ เออ ดี อยู่ดีมีสุขเน่อแม่ติ๋มเน่อ วันติ๊ดอันหน้านี่อันแม่จะไปอันใส่บาตรม่อนฤๅษี เออ แล้วจะลวดไปตี้วัดท่านเข้าตังใดเจ้า อ๋อ เข้าตี้ถ้ำตองเน่อแม่เน่อ เข้าไปหำไก๋ก่อเจ้า อ๋อ เข้าไปแหม 14 กิโลจากถ้ำตองเข้าไป อ๋อ ขึ้นบนดอยไป รถตู้ไปได้เนาะ ไหนก่อ รถตู้ไปได้ เนาะ รถตู้ไปได้แม่ รถตู้มาได้ รถตู้มากู้ปี๋แม่ อ๋อ เจ้า เจ้า รถตู้ขึ้นมากู้ปี๋นะแม่เนาะ เจ้า แล้วแม่เขาจะลวดไปต๋อนบ่าย ท่านตานต๋อนบ่ายก่อเจ้า แม่ตานประมาณบ่ายโมงแม่ อ๋อ เจ้า เจ้า เอา อยู่ดีมีสุขนะแม่เน่อ เจ้า ไหว้สาเจ้า มากิ๋นข้าวตอนตวยกั๋นนี่ก็ได้แม่ เออ สาธุ สาธุเน่อ เจริญปอน ไหว้ ไหว้สาพระอาจ๋ารย์เจ้า ไปฟังอยู่เน่อ เออ อยู่ดีมีสุขเน่อ แม่เรือนแสนตอเนาะ เจ้า บุญฮักษาเน่อแม่เน่อ ชัดเจนดีเน่อ ชัดเจนดีเนาะ เจ้า ฟัง 90 เจ้า ฟังอัน 90 เจ้า ตี้ไหนก็ 110 กา 90 อ๋อ 90 อ๋อ 90 90 สาธุ เจ้า โมทนา เจ้า ตี้หมดเวลา ให้ก๋ำลังใจ๋เน่อ สาธุ อยู่ดีมีสุขเน่อ เจ้า กราบไหว้สาเจ้า สาธุ เอา เจริญปอน สายต่อไป กราบไหว้สาเจ้า แม่หลวงสาย แม่หลวงสายฝน หนองผาขาว เจ้า ว่าจะได้แม่หลวง เออ ได้ ชัดเจนดีเนาะ ดับกำเดียวได้ ได้ ชัดเจนเจ้า อ๋อ ดับกำเดียว ดีละ ดีแล้วเนาะ เจ้า ดับกำเดียวได้เจ้า อ๋อ สาธุ สาธุ อนุโมทนา กำลังใจ๋ตุ๊ลุงเน่อ เออ เจ้า โมทนาเน่อ สาธุเจ้า สาธุ สาธุ ศรัทธาสาธุชนท่านผู้ฟัง วันตี้ 24 26 เน่อศรัทธา เจริญปอนเรียนเจิญนะ ญาติโยมศรัทธาได้มาร่วมบุญกุศลตวยกั๋น ใผจะมาเป๋นเจ้าภาพโฮงทาน ออกโฮงทานตี้วัดพุทธศรีคีรีก็ได้ เพราะคนมาแต่ละปี๋ก็มานักหลายอยู่ หลายร้อยศรัทธา บ่ต่ำกว่า 500 600 700 นะ ญาติโยมศรัทธาครูบาอาจ๋ารย์ก็มาหลายต๋นหลายองค์นะ เพราะฉะนั้นก็เจริญปอนเรียนเจิญเน่อศรัทธาสาธุชนท่านผู้ฟัง เดินตางขึ้นมาร่วมบุญกุศลตวยกั๋นได้ มาร่วมสร้างบารมีตวยกั๋น ในวันตี้ 26 ตี้จะมาเถิงนี้ ญาติโยมศรัทธาตี้ติดต๋ามฟังรายก๋านธรรมะก็ดี อยู่ตี้อื่นตี้ไก๋ก็จะมาหลายตี้ ฮู้ข่าวว่าตางแม่เสลียงก็มี แม่ลาน้อยพ่อง กัลยาณิวัฒนา ก็จะมา วันนั้นโทรมานะ หลายตี้ แต่บ่มีโอกาสขึ้นไปเน่อ คณะศรัทธากัลยาณิวัฒนา ปู๊นต้องรอปู๊นนะ อันแล้วกฐินปู๊นนะ จะขึ้นไปเยี่ยมเยียนแอ่วหาญาติโยมศรัทธาเน่อนะ เอา เจริญปอน นมัสก๋านเจ้า พระอาจ๋ารย์ เออ ตี้ไหนตางใด แม่ศรีเจ้า ลำปางเจ้า แม่ศรีลำปาง กาฟังธรรมะอยู่แล้วแม่เนาะ เจ้า ฟังตั้งแต่เจ๊า เออ อยู่ดีมีสุขเน่อแม่ศรีเน่อ เจ้า สาธุ สาธุ บุญฮักษานะ เจ้า สาธุ สาธุ เจ้า เอา เจริญปอน เจริญปอน ครับ ไหว้สาครับ ท่านอาจ๋ารย์ เออ ป้อบุญธรรม บ้านโป่งหนองเน่อ นี่แม่นก่อ ครับผม แม่นแล้วครับ อยู่ดีมีสุข บุญฮักษาเน่อ ตะวาเน่อ ตะวาได้ไปกั๋นเนาะ ครับ เออ ปิ๊กไปกี่โมงป้อ เดี๋ยวครับ เดี๋ยวครับ ไหนก่อ เดี๋ยวอันว่าค่ำกว่าครับ เออ เออ ค่ำปอเย็นปอเดียมป้อ โอ้ เย็นปอดี เพราะว่าไปหลายตี้อยู่ ไปส่งท่านพระครูตังสองตวยเนาะ เออ แวะอยู่เนาะ แวะส่งท่านนั่นกระติ๊บ แม่น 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 พระครูกัลยา หลวงไม่ไหวเนาะ เออ ม่อนห้วยแก้วนะ ครับ แม่น แม่น ก็มาเถิงเย็นปอดีละ ครับ ครับ วันตี้ 26 ป้อบ่ได้มาก้า ได้มาว่ะ ไปม่อนฤๅษีก้า ไปครับ ได้ไปม่อนฤๅษีว่ะ ไปก็มีครับ ลำปูนก็มีเนาะป้อเนาะ ครับ เออ โจนกั๋นปอดีนะป้อเนาะ อยู่ดีมีสุขนะป้อนะ นี่ก็มีอะครับ เออ นั่นกะ มันเทศกาลนี่มันจ๋ำกัดด้วยเวลาป้อเหย นะ บางวันก็โจนกั๋นเนาะ ครับ ได้ ได้ ไหว้สาครับ สาธุ สาธุเน่อ สาธุ ป้อบุญธรรม บ้านโป่งหนองเวียงป่าเป้า อยู่ดีมีสุขป้อ ม่อนฤๅษีก็มีเน่อ ศรัทธาสาธุชนท่านผู้ฟัง วันตี้ 26 อันนี้กฐิน ตกค้างกฐิน 300 วัดนะ ก็ไปม่อนฤๅษีแล้วก็บางคนก็จะขึ้นมาตี้วัดพุทธศรีคีรี บางคนอาจจะไปจ่อมสตางค์หั้นก่อน หื้อได้ 300 วัดนะ บาทละบาท บาทละบาทก็ได้ 5 บาทก็ได้ 10 บาทก็ได้นะ ไปจ่อมตี้วัดม่อนฤๅษี แล้วก็เดินตางขึ้นมาตี้วัดพุทธศรีคีรีนี่ก็ได้ ก็บ่ห่างกั๋นเต้าใดนักนะ รถวิ่งกำเดียวนะ ถ้าใส่แล้วก็ ถ้าไปเจ๊าตี้ม่อนฤๅษีก็เดินตางขึ้นมาได้นะ มาตี้วัดพุทธศรีคีรี ใจ๊เวลาประมาณเบาๆ นี่ก็ชั่วโมงนึ่งเนาะ ศรัทธาสาธุชนท่านผู้ฟังนะ ประมาณนั้นนะ ศรัทธา เอา เจริญปอน สาธุ ตี้ไหนตางใดแม่น้อยกั๋นเนี่ย เสียงแม่น้อยท่าโทกกา เจ้า แม่น้อยท่าโทกเจ้า เออ อยู่ดีมีสุขนะแม่น้อยเน่อ เจ้า วันนี้ได้ไป อะหยังก่อแม่ แม่ฟังอยู่นะต้าน เออ อยู่ดีมีสุขเน่อแม่ ฟังอยู่เนาะแม่เนาะ ฟังไปเน่อแม่เน่อ ส าธุ สาธุ อนุโมทนานะแม่เน่อ เออ แม่โมทนานะ ไหนก่อ แม่โมทนาด้วยเน่อ เออ โมทนาด้วยกั๋นเน่อแม่เน่อ สาธุเน่อ เจ้า สาธุ สาธุ เอาสายต่อไป เจริญปอน เจริญปอน เจ้า พระอาจารย์ เออ ตี้ไหน แม่หลงกา เจ้า แม่หลง อำเภอลี้ บ้านบวก อำเภอลี้เนาะ เจ้า เออ เออ ฟังธรรม เปิ้น ตุ๊ลุงดอยมันแต๊บุญ เออ แต่ว่านี่เปิ้นเปิดถ่ายทอดวันค่ำเนาะ เออ ถ่ายทอด เรื่องเจ้าอะ เมื่อเจ๊าถ่ายทอดว่ะ สปอร์ตนั่นน่ะ เออ สปอร์ตก็ เออ นั่นก็ แต่ว่าอาตมาก็ไป เมื่อหัวค่ำ เมื่อนั้นนี่ มาลัยเก้า มาลัยไป แม่นๆ แต่ว่า เมื่อหัวค่ำวันตี้ 17 นั่น ก็หาปันมาอยู่ที่เขามาหา อันกา ติดกั๋นนี่เหรอ เออ ติดกั๋นสถานี อ๋อ อันกา หวังแต่หวังว่าม่วนเด้อ เออ นั่นกะ อยู่ดีมีสุขนะแม่เน่อ เจ้า สาธุ สาธุ เจ้า ไปเจ้า เจ้า บุญฮักษานี่แม่หลงปู๊น บ้านบวก อำเภอลี้ เปิ้นก็ฟังติดต๋ามตลอด เอา เจริญปอน ป้อต๋าครับ อาจารย์ เอา นี่ป้อต๋าสายบุญตังสันป่าตองปู๊นเน่อนี่นะ เป๋นจะไดครับ ฮะ วันตี้ 26 พวกกับปะกั๋นละกั๋น เออ เนาะ 26 ปะกั๋นเน่อป้อเน่อ วัดพุทธสิขิ นั่นกะ ได้ปะกั๋นได้อู้กั๋นแต๊เน่อป้อเน่อ ครับ วันนั้นไปแน่นอน ไปแน่นอนนะป้อเนาะ เออ อันกา สองคันรถตู้นะ ตี้ว่านะ สองคันรถตู้เนาะ เออ ดีๆ อนุโมทนาเน่อ ครับ ซาวป๋าย ซาวป๋ายปู๊นน่ะ เออ นั่นกะ นั่นกะ ครับ ครับ อนุโมทนากับป้ออย่างยิ่งนะ ครับ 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 คนอื่นโทรฟังเนาะ เออ สาธุป้อ สาธุ อยู่ดีมีสุข บุญฮักษาเน่อ นี่วันนี้เปิดโอกาสหื้อศรัทธาโทรได้เข้ามาเต็มตี้เนี่ย ศรัทธาโทรเข้ามาอู้จ๋ากั๋นได้ศรัทธา หลายตี้หลายแห่งหลายตางเน่อ ศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังธรรมะเมื่อค่ำกำนึ่งเนาะ 2 ทุ่มเถิง 4 ทุ่มนะ รายก๋านนี้ได้ปบปะญาติโยมศรัทธาทุกวันอาทิตย์นะ ภาคเจ๊านี่ 6 โมงเถิง 7 โมง บางทีจะอู้ธรรมะ อู้จ๋าหื้อญาติโยมศรัทธาฟังสัก 30-40 นาที ก็เปิดโอกาสหื้อศรัทธาบางเตื้อบางคนบ่มีโอกาสได้โทรเข้ามาอู้มาจ๋า ก็หื้อโทรเข้ามาแถม ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง หลายผู้หลายคนตี้ติดต๋ามฟังรายก๋านธรรมะ พยายามใค่โทรเข้ามาแต๊เน่อ โทรบ่ติด เจ๊าวันนี้ก็เปิดโอกาสหื้อแล้วเนาะ ศรัทธาเนาะ เจริญปอน ไหว้สาเจ้า เจริญปอนเนี่ย ไหว้สา แม่กัญจนากา เจ้า ไหว้สาเจ้า เออ ไหว้เจ้านี่โทรติดได้ง่ายหน่อย แม่ค่ำนี่เนี่ย คนนักให้นะ เจ้า เมื่อค่ำนี่ เมื่อค่ำนี่มันกว้างแม่เหย 28 29 สถานีอะ ทั่วภาคเหนือเนาะ เจ้า แม่น แม่น เจ้า ก็ แม่น โทรยากหน่อย เจ้าเนี่ย เจ้า ไหนก็ โอ้ ขึ้นยากกว่าแน่ดอยเนี่ยเจ้า เออ ขึ้นบ่ยาก ลาดยางมาเถิงอยู่แม่ ลาดยางมาเถิงวัด อ๋อ นะ เออ นึกว่าจิ้ง ตางจิ้งแก่ตัวดอยเลย เออ จริงก็บ่จริงเต้าใดแม่ มันก็รถขึ้น รถตู้มาได้ตลอดอะแม่เหย อ๋อ เจ้า รถตู้รถเก๋งก็ขึ้นได้ อ๋อ สมัยก่อนนี่ มาพระอาจารย์มาก่อนนะเจ้า มา ไปปะ ศรัทธาลำปางหลายคนอยู่เนาะ อ๋อ เจ้า เออ ศรัทธาลำปางก็มาถวายนะ เจ้า แต่ว่าก็ไปเตศน์สามต๋นด้วยกั๋นนะ สามธรรมาสน์นะ เจ้า อ๋อ เจ้า แม่น แม่น เออ คนนักก็เจ้าว่า คนก็นักอยู่แม่ คนก็ เพราะงาน ถ้าบ่ติดกั๋นนี่คนจะแน่นขนาดนะ เพราะว่างานติดงานแม่ เจ้า ใก้ๆ เดี๋ยวมีกฐินโดย แม่นตัดกั๋นหลายตี้เนาะ เจ้า ระยะนี้เนาะ เจ้า แม่น ระยะนี้ติดกั๋นหลายตี้ โมทนาเน่อแม่เน่อ เจ้า เจ้า ไหว้สาเจ้า สาธุ อยู่ดีมีสุข บุญฮักษาเน่อแม่เน่อ เจ้า สา มีโอกาสมาเน่อ เจ้า ร่วมบุญตวยกั๋นเน่อแม่เน่อ มีโอกาส เจ้า แม่ได้ฝากต้านมหาสมชาติไปเน่อ ร่วมบุญเน่อเจ้า เอา สาธุ โมทนา ก็ แต่ว่าก็ปะกั๋นก็มหาสมชาติปะกั๋นนะ เออ บุญ เจ้า บุญฮักษาเน่อแม่เน่อ เจ้า เจ้า สาธุเจ้า สาธุ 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 เจ้า เจ้า ขอบคุณเจ้า เจ้า สาธุ อันนี้แม่กัญจนา ชัยลิน บ้านสบตุ๋ย ลำปาง นะ ญาติโยมศรัทธาตังลำปางก็ฟังกั๋นตลอด ฟังกั๋นกู้ตี้ ภาคเจ๊านี้ นะ ญาติโยมศรัทธา พยายามสร้างบารมีศรัทธา อย่าไปท้อในก๋านได้เกิดมาเป๋นมนุษย์ในโลกลาโลกา ได้เจอพระพุทธศาสนานี้เป๋นบุญอย่างยิ่งศรัทธา ยากแก่ก๋านจะอธิบายอย่างยิ่ง ถ้าศรัทธาหัน ถ้าศรัทธาเข้าใจ๋ ถ้าศรัทธาฮู้ อย่างครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ตี้เข้าใจ๋ ว่าต๋อนนี้นี่ บ้านเมืองโลกลาโลกานี่ มีภัยอย่างต่างๆ เกิดขึ้นนักนะ สงครามนี่ ภัยสงครามนี่ โอ้ ศรัทธา ต่างประเทศเปิ้นอยู่ยากลำบากยากเย็นแต๊ๆ บ้านเฮานี่ยังทอดกฐินพ่อง กึ๊ดซังฮังแป๋งนะ ไปทำมาหากิ๋น ตี้บ้านตี้จองตี้หอตี้เฮือน บางคนก็จะเอาแบบนั้นแบบนี้ บางคนก็ปลูกผักปลูกไม้ อยู่กั๋นสบาย บ่เถิงกับอดอยากยากแค้น บ่เถิงกับจะต้องหนีภัยต่างๆ ไปต่างฮั้วต่างแดน ศรัทธา เนี่ย ญาติโยมศรัทธา เป๋นบุญศรัทธานะ ได้เกิดมาบนผืนแผ่นดินไทยนี้ เอา ใผจะโทรมาเข้ามาเน่อ 0892624999 0892624999 โทรเข้ามา มาได้เน่อศรัทธา อู้จ๋ากั๋นได้อยู่หลายสายอยู่นะ ญาติโยมศรัทธา ภาคเจ๊า ตะกี้หลุดไปกำนึ่งนะ ได้เข้ามาแถม ญาติโยมศรัทธา หลายพื้นตี้ตี้จะเดินตางขึ้นมาก็ต้องขอขอบคุณเน่อ นะ คณะศรัทธา มีโยมตี้มาเป๋นประจ๋ำกู้ปี๋กู้ปี๋นะ เจริญปอน เรียนเจิญศรัทธา โทรเข้ามาอู้จ๋ากั๋น บางคนก็มาถามไต่ถามเรื่องนั้นเรื่องนี้ หลายเรื่องหลายราว ญาติโยมศรัทธาสาธุชน ท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านธรรมะนะ ถามปัญหาธรรมะก็มี บางคนก็ โอ้ จะขึ้นมาร่วมทำบุญก็ขอเจริญปอนเรียนเจิญเน่อ คณะศรัทธา ดอกบัวตองก็บานละ ตี้ข้างวัดพุทธศิขิรีนะ ข้างศาลา ศาลาบ้าน แป๋งขึ้นมาข้างเจดีย์ ยังบ่แล้วเตื้อศรัทธา ตี้แป๋งเจดีย์ ถ้าบ่แป๋งศาลาบ้านหลังนี้ก็ จะยกย่องฉัตรบ่ได้ เพราะข้างๆ จะเป๋นตะล่ายนะ ก็เลยจ๋ำเป๋นต้องแป๋งศาลาบ้านรองรับข้างพระธาตุเจดีย์ไว้นะ ญาติโยมศรัทธามาก็ตึงหาญนะ ถ้าขึ้นมาแล้ว เพราะว่าถ้าบ่แป๋งนี่จะทำบุญนะ จะทำบุญยกยอดฉัตรเจดีย์บ่ได้ ปี๋นี้ปอทอดกฐินแล้ว แม่ฟังลำปางเลยเจ้า ลำปางเนาะแม่เนาะ อยู่ดีมีสุขเนาะแม่เนาะ เจ้า ไหว้สาเจ้า แม่เป๋นก๋ำลังใจ๋แม่ฟังเจ้ามาเลยเจ้า อ๋อ สาธุ อยู่ดีมีสุข บุญฮักษานะแม่เนาะ เจ้า สาธุ สาธุเจ้า สาธุ สาธุ เอา สายต่อไป เจริญปอน เนาะแม่ ปิดวิทยุก่อน เจ้า แม่จากตี้ไหน หนองตองเจ้า ตี้ไหนก่อ หนองตองเจ้า อ๋อ หนองตอง หางดงเนาะแม่เนาะ เจ้า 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 แม่ฟังตลอดเลยกา เจ้า ฟังกู้เติ่งกู้องค์แล้วเจ้า แต่บ่โทรมาเปิ้นบ่ได้ แม่เกยมาวัดพุทธศิขิรีวะ บ่เกยเจ้า อ๋อ เออ บ่เกย ถ้าหันเหมือนกั๋นนะ เออ มีโอกาส เพราะว่าฤๅษีนี่บ่ได้ยังมาหาสักกำเจ้า เออ อันกา มาก่ะแม่ มีโอกาส ใจ๋ขึ้นใจ๋ล่องนี่ แต่บ่ได้เข้า อ๋อ อันกา เออ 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 อยู่ดีมีสุขนะแม่นะ เจ้า เจ้า ไหว้สาเจ้า สาธุ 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 เจ้า เจริญปอน สายต่อไป เจ้า ไหว้สาเจ้า แม่ลีห้วยโทกนะเจ้า อาจ๋ารย์ เออ ไปอยู่นะเจ้า ไปอยู่เนาะ ห้วยโทกมาเนาะ ห้วยโทก เจ้า ห้วยละ ห้วยโทก ตำบลป่าปู บ้านโฮ่ง หล่องลี้เนาะ เจ้า เจริญ เจ้า ชัดเจนดี ชัดเจนดีเนาะ ครับ คือไฟแม่กาเนาะ อาจ๋ารย์ตี้นะ ฮะ อ่ะ ดับไปกำเนาะ ตี้มันดับไปกำเนาะ เออ บ่าเดี่ยวนี้ ดีมาแล้วเจ้า ดีมาแล้ว เออ เนี่ย สาธุเนาะ ชัดเจนดีนะเจ้า ไหว้สา ไหว้สา สาธุนะเจ้า สาธุ สาธุ เอา สายต่อไป เจริญปอน ครับ กราบนมัสการครับ เอา ปี้อ้ายว่าได้ ดอยหมอกเรดิโอดังชัดเจนดีว่า อ๋อ ผมฟัง 90 นะครับ อ๋อ 90 อ๋อ 90 กา อ๋อ ก็ดับเป๋นเตื้อนะครับ อาจ๋ารย์ เออ น่ะ ดับเป๋นเตื้อ มันอินเทอร์เน็ตบ่ค่อยทันเสถียรนะ ครับผม อยู่ดีมีสุขนะปี้อ้ายเหย มาแจ้งรายก๋าน อนุโมทนา เมื่อคืนนะครับเนาะ ครับ กราบนมัสการครับ เออ อยู่ดีมีสุขเนาะ ปะกั๋นเมื่อคืนกำ ครับ สาธุ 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 เอา สายต่อไป เจริญปอน อ้อ หลุดไปตึงสองสาย เอา เข้ามาใหม่เลย ศรัทธา เข้ามาได้อยู่ เข้ามาใหม่แหม ได้อยู่ ได้อยู่ เอา สายต่อไป เข้ามา เจริญปอน ไหว้สาเจ้า ตี้ไหน อาจ๋ารย์เจ้า เออ ตี้ไหน แม่นิด บ้านปูหนองนะเจ้า อ๋อ แม่นิด อนุโมทนาเนาะ แม่นิดเนาะ เออ อยู่ดีมีสุขนะแม่ เจ้า อยู่ดี บ่ได้ไปสักกำอะ พอดีว่าวัดลุ่มนี่เขาอันดากฐินนะเจ้า เออ นั่นน่ะ เจ้า ดากฐินวัน แต่ว่าตานวันนี้กะแม่ เจ้า ก่ำลังจะตานวันนี้ เออ อนุโมทนาด้วยเนอะแม่นิดเนอะ เจ้า เออ บ้านโป่งหนอง สาธุ เป๋นก๋ำลังใจ๋นะเจ้า สาธุ สาธุเนอะ สาธุ อันนี้บ้านโป่งหนอง เวียงป่าเป้า วปป แม่นิดบ้านโป่งหนอง เออ หลายตี้หลายแห่งก่ำลังเตรียมกฐินกั๋นเนาะ ดากฐินกั๋น ตี้วัดพุทธศรีคีรีกับวันตี้ 26 เนอะ ศรัทธาตี้ได้ฟังได้ยินแล้วก็เจริญปอนเรียนเจิญเนาะ หลายคนตี้แจ้งมา มารถตู้กั๋น สองกั๋น บางตี้บางแห่ง บางคนจะไปวัดม่อนฤๅษีก่อน วันตี้ 26 วัดม่อนฤๅษีนะ กฐิน 300 วัด คือนิมนต์หัววัดต่างๆ นะ พระสงฆ์องค์เจ้าตี้วัดไหนตี้บ่มีกฐินนะ อาราธนานิมนต์ไปฮับตี้วัดม่อนฤๅษี ญาติโยมศรัทธา บางคนก็ เออ จะไปม่อนฤๅษีแล้วจะขึ้นไปตี้วัดพุทธศรีคีรีเนอะ เออ มาเลยเนอะ ศรัทธาเนอะ นะ ไปจอมตี้หั้นก่อนก็ได้นะ ไปทำบุญตี้หั้นก่อนนะ ไปใส่บาตรตี้วัดม่อนฤๅษีเรียบร้อยก็ขับรถเดินตางขึ้นมาตี้วัดพุทธศรีคีรีเลยก็ได้ โฮงตานก็มีกู้ปี๋ ศรัทธา โฮงตานวัดพุทธศรีคีรีมี โฮงตานต่างๆ ศรัทธาถามเนอะนะ ปี๋นี้ก็แป๋งห้องน้ำฮับไว้ตางข้างศาลาเขียวแหมสี่ห้องนะ ได้ฮับความเมตต๋าจากศรัทธาญาติโยมนะ เอาฮับแหมสายนึ่งนะ คงจะเป๋นสายสุดท้ายแล้วเนอะ สายนี้เนาะ เจริญปอน ไหว้สาเจ้า ตี้ไหนตางใด แม่ดีบ้านห้วยส้มเจ้า โอ้ แม่ดีบ้านห้วยส้ม บ่ได้มาเมินแล้วเนอะ แม่ดีเนอะ ไม่ไปมา บ่มีใผไป ห่างตางนี้อะเจ้า อันกะป้อหลวงเนาะ ต๋ายไปแล้วเหรอ เออ นั่น นะครับ เปิ้นต๋ายไปปี๋แล้วค่ะ อ่ะ ปี๋แล้วกะ โอ้ เปิ้นไปดีสุคติภูมิเนอะ นะ บ่ได้ไปกว่า เออ ใครฟัง เออ ห้วยส้มสันป่าตองเนาะ เจ้า อนุโมทนาเนอะแม่เนอะ อนุโมทนาเนอะแม่เนอะ บ้านแม่ก็มีวันตี้ 26 นะจ๊ะ เออ จ๋นกั๋นพอดีแม่เหย กั๋นพอดี เออ สักวันนะว่าได้ไปก่อนเนาะท่านเนาะ เออ นั่นกั๋น นั่นกั๋นเนาะ นะจ๊ะ เออ เออ อยู่ดีมีสุขบุญฮักษา เจ้า เออ สาธุ สาธุ สาธุเนอะ อ้าว อยู่ดีมีสุขเนอะ อยู่ดี สันป่าตองห้วยส้ม เออ ศรัทธาสาธุชน เวลาก็จะหมดลงไปแล้ว ศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านสถานีวิทยุภาคเจ๊าวันนี้ เดี๋ยวเมื่อค่ำมาปะกั๋นแหมกำนึ่งเนอะ ศรัทธา เมื่อค่ำมาปะกั๋นแหมกำนึ่งนะ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตี้ติดต๋ามฟังรายก๋านธรรมะจากยอดดอย รายก๋านอู้จ๋าภาษาธรรมเมื่อค่ำจะมาปบปะกั๋นเวลา 2 ทุ่มเป๋น ช่วงนี้เขาเกี่ยวข้าวบนดอยยังบ่แล้วดีเตื้อนะ ศรัทธา จะต้องลงไปตี้ป่าตังเจริญลำพอเนาะ วัดป่าตังเจริญ สถานีแม่ข่ายคลื่นสีขาวเพื่อชาวประชา ฉะนั้นเจ๊าวันนี้ญาติโยมศรัทธาสาธุชนตังหลายนะ คงต้องนำรายก๋านนี้จากท่านผู้ฟัง ท่านผู้ชมไปก่อน อีกครั้งนึ่ง เจ๊าวันนี้บุญใดกุศลใด ตี้คณะศรัทธาสั่งสมดีแล้ว หื้อเป๋นอนุสติ เป๋นตี้ระลึกของใจ๋ หื้อศรัทธา เป๋นบันไดไต่ขึ้นเมืองฟ้า เป๋นสะพานข้ามวัฏฏะสงสาร หื้อศรัทธากู้ผู้กู้คน ป๊นจากความตุ๊กข์ เจอกับความสุขตลอดกาล อายุ วัณโณ สุขัง พลัง ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง เอ้ย หมอกควันมันหยังมานักปะล้ำปะเหลือ มันลุกตี้ไหนมานี่ ก๋านเผาไฮ่เผาสวน ก๋านเผาขี้เยื่อต๋ามบ้านต๋ามชุมชน ไฟป่า ฝุ่นควันจากก๋านก่อสร้าง จากเต้าไอเสียรถยนต์ แล้วก็จากมลพิษจากอุตสาหกรรม มันสูญอั้นสูญอันกั๋นไปหมดนะลุง เอ้ย แล้วมันจะหมดจะเสี้ยงเมื่อใดนี่ ถ้าหมู่เฮายังบ่ยอมเปลี่ยนพฤติกรรม ยังเผาขี้เยื่อกั๋นล่มๆ บ่จ้วยกั๋นผ่อกั๋นกอย ป่อยหื้อไฟป่ามันลุกลาม แล้วก็ยังบ่เซาะหามาตรก๋านอะหยังมาควบคุม มันก็จะเป๋นจาอี้ละลุง อั้นหมู่เฮาต้องจ้วยกั๋นเน่อ เพื่อสุขภาพของหมู่เฮา ด้วยความปรารถนาดีจากกลุ่มจังหวัดภาคเหนือต๋อนบนนี่